거리마다라는 곡은 생각해보면 그 발상이 참 귀여운 곡인 것 같아요. 그 순간에 얘기를 했어야 되는데 늦게 마음을 꺼내다 보니까 내가 이 말을 할 때쯤이면 그 사람의 귀에 닿기에는 너무 늦어버린 거죠. 내 마음이 다 증발해서 없어져 버린 거죠. 그래서 네가 걷는 거리거리마다 또는 네가 걸을 것 같은 거리거리마다 내 마음을 좀 써서 붙여놓을까? 그러면 너가 걷다가라도 내 마음을 발견하고 내 마음을 알 수 있지 않을까? 하는 그런 발상으로 시작했던 곡입니다. 전단지가 붙어있는 모습들을 이제 보면서 영감을 얻었던 곡이에요. 이제 또 빠질 수 없죠. 몬액의 I am 님. 그런 저음은 처음 들어봤어요. Pull me down, I just want this over. Tell me why I can't wait no longer. Why you love me, don't know the answer. Cause you made me. 이별 노래 장인이시잖아요. 그래서 뭔가 기뻐도 슬픈 감정 느끼고 싶을 때 혜진이 이거 좀 듣고 그랬거든요. 피처링 제이 왔을 때 너무 기뻤어요. 일단은 너무 제가 잘할 수 있는 장르였고 이 곡에 저를 선택을 해주신 게 너무 기뻤습니다. 아 이런 분위기인 줄 몰랐는데 너무 뭐랄까 이렇게 어와둥둥 해주셔가지고 진짜. 아니 잘하니까 아이고 왜 그러지? 나가 날 스쳐 지나가 좋은데요? 날 스쳐 지나가 너무 좋아 미쳤네요. 너무 좋아! 그립밤 좋아요? 어떤 모르겠어요. 제품이에요? 저도 이거 처음 쓰는 거라 비건 립이라는데 저는 고기 먹어요. 고기? 아 립밤만 비건 립밤이다. 아, 받은 거라. 저라면 써낼 수 없었을 가사를 써주셨고 혜진님이 어떤 생각으로 쓰셨을까에 대해서 먼저 좀 생각을 했던 것 같아요. 현장이었다면 어떤 기분이었을까라는 거를 상상하면서 좀 썼어요. 너무 아파요. 그 목소리가 너무 아팠어요. 감사합니다. 향기를 찾아도 봤어 너를 향했던 내 걸음도 by myself I was lost. 사랑을 하고 있는데 분명히 우리가 지금 같이 같은 공간에 있는데 다른 시간 위를 걷고 있는 것 같은 느낌 뭔지 아시죠? 이게 뭔가 나 혼자 그래도 너무 사랑하니까 우리가 걸음 속도가 좀 안 맞나 보다. 너 먼저 가야 되면은 먼저 가라. 내가 여기 있을래. 계속 사랑할래. 이런 곡이니까 혼자서라도 너를 사랑하겠다. Love is solo. 너와 내가 같은 길 위를 걸어도 Love is solo. 이번 회까지의 아픈 나는 없었던 일로 이제 너를 만납니다. 널 만나고는 처음에 해픈 우연의 후속곡으로 썼던 곡이고요. 그냥 해픈 우연에서는 계속해서 우리가 엇갈렸다면 이제 그 엇갈렸던 우리가 만난 거죠. 계속해서 방황하고 갈팡질팡 하던 내가 너를 만나서 세상이 아름답고 이게 제일 중요한 거예요. 너를 만나고 내가 좋아졌다. 너무 재밌는 댓글이 있었던 게 언니 슈퍼카 샀어요? 막 이런 댓글이 있는 거예요. 전 면허가 없고요. 정말 정말 돌아가보고픈 그 순간이 있잖아요. 시간을 돌려줄 만큼 정말 Back to the Future라는 영화에 나오는 그 자동차만큼 빠른 슈퍼카가 있었으면 좋겠다. 아는 사람이 있으면 좀 알려달라. 근데 그 곡을 쓰면서 답을 내렸어요. 혹시 누가 연락 와서 박사님이 시간 돌리는 거 알려주시면 언제로 돌아가지? 이런 생각을 너무 많이 하다가 안 돌아가기로 결정했어요. 그 어떤 순간도 지금이 내 인생에서 제일 행복한 때라는 걸 알고 살아가고 있어요. 그래도 아시면 연락을 주세요. 여행을 하면서 사실 늘 날씨가 좋을 순 없잖아요. 짐이 좀 많고 무거우면은 내려놨다가 그러니까 인생을 여행에 좀 빗대어서 내가 이 세상에 그냥 몇십 년
여행하러 온 여행자라는 생각을 하니까 삶을 대하는 태도가 좀 달라질 수 있지 않나라는 생각이 들어요. 비와 음악과 사랑과 이 세상에 아름다운 게 너무 많잖아요. 그런 것들을 좀 더 느낄 수 있는 여유를 가지셨으면 좋겠어요. 누구나 힘든 순간이 있고 누구나 고비가 있고 하지만 나에게 주어진 이 상황에서 이 여건에서 잘 지나보낼 수 있는가 그것이 이 여행의 관건인 것 같고 행복한 여행으로 나올 수 있고 제발 더 해주세요! 마지막 멘트 그러면 엔딩 노래 안 할게요. 비도 오고 그만 산다.